ได้ยินกำอู้ตี้ว่า จบจากรามไปสู้กับใผเขาได้ แต๊กา แค่เพราะจื้อสถาบันเยียะหื้อเขาบ่มีโอกาสเลยอี้ สถาบันบางแห่งมีจื้อเสียง มีคอนเน็กชันนัก ก็ใจ้ว่าการันตีว่าจะสามารถเยียะก๋านหยังก็ได้ เพราะทุกวันนี้สิ่งตี้เฮาผ่อกั๋นคือ คนตี้ทำได้แต๊ ใจ้แค่กระดาษวุฒิ บ่ใจ้จื้อเสียงสถาบันหรู ปริญญาคือใบเบิกทางในก๋านเริ่มต้นชีวิตก๋านทำงาน รามเป๋นสถาบันตี้หื้อโอกาสก๋านศึกษาและความยืดหยุ่น แต่ในแง่ของแบรนด์อาจสู้สถาบันอื่นบ่ได้ ส่วนเรื่องก๋านเฮียนและความสามารถเป๋นของส่วนบุคคลตี้เป๋นส่วนหลักในก๋านพิจารณาเข้าทำงาน ใผมีประสบก๋ารณ์ ความสามารถพิเศษก็ได้เปรียบอยู่แล้ว คนตี้จบรามทำงานดี ได้เป๋นเจ้าคนนายคนก็เยอะ เส้นทางในก๋านเลือกของแต่ละคนก็บ่เหมือนกั๋น ส่วนตั๋วคือภูมิใจ๋ในสถาบันนี้ ภูมิใจ๋ในรามคำแหง เพราะสามารถยืดอกอู้ได้เต็มปากว่า จบมาได้โดยป้อแม่บ่ได้เดือดร้อนเรื่องเงิน ถึงแม้จะมีพ่อง เมินนานขอนเตี้ย ถ้ามันบ่กุ้มแต๊ๆ สรุปคือ บ่ใจ้ว่าจบรามแล้วจะเทียบใผบ่ได้ หากตั้งใจ๋ฝึกฝน แล้วก็สร้างผลงาน ก็สามารถแข่งขันกับคนอื่นได้แน่นอน ใผกึ๊ดเห็นจาใดก็สามารถคอมเมนต์กั๋นได้นะเจ้า